އަޅުގަނޑުމެން މިތިބީ އެ ނިޒާމަކަށް މަސައްކަތްކޮށް، ގާނޫނު އަސާސީ އެ ނިޒާމުގެ ދަށުން ކުރިއަށް ގެންދިއުމަށް ތައްޔާރުވެގެން. އަޅުގަނޑުމެން ވަކި ނިޒާމަކަށް ތާއީދު ކުރާ ނިޒާމެއް އޮތްކަމުގަ ވިޔަސް އެ ނިޒާމް ހޮވުނަސް ނުހޮވުނަސް، ދިވެހި ރައްޔިތުން ނިންމާ ކޮންމެ ނިޒާމަކީ އަޅުގަނޑުމެން އެއަށް އިޙްތިރާމް ކުރާނެ، އެއާ އެއްގޮތްވާ ގޮތުގެ މަތިން ގާނޫނު އަސާސީ ހެދުމުގެ މަސައްކަތް ކުރިއަށް ގެންދާ ނިޒާމެއް ކަމުގަ އަޅުގަނޑު ދަންނަވަން. އިއްޒަތްތެރި ރައީސް، 11 މެމްބަރުންގެ ކޮމިޓީ އިހުމާލުވެއްޖެ ވާހަކަ އަޅުގަނޑު މިދަންނަވަނީ ތަފާތު އެތައް ސަބަބުތަކާ ހެދި. އިއްޒަތްތެރި ރައީސް، 11 މެމްބަރުން ކޮމިޓީގެ މުގައްރިރު ޖަވާބު ދެއްވަބައްލަވާ، ރާއްޖެތެރޭގެ އަތޮޅުތަކުގެ ރަށްރަށަށް ދަތުރުކުރެއްވި 11 މެމްބަރުންގެ ކޮމިޓީގެ ފަރާތްތަކުން ހުށަހެޅުއްވި ރިޕޯޓްތައް އެމަނިކުފާނު ކޮންކަމެއްތޯ ކުރެއްވި، އެ ކޮމިޓީން އެ ރިޕޯޓްތަކުގަވާ ކަންކަމަށް އަލިއަޅުއްވާލައްވާ އެކަންކަން ރަނގަޅުކޮށްދެއްވަން މަސައްކަތް ކުރެއްވިންތޯ؟ ނުކުރައްވާކަން ޔަގީން. އިއްޒަތްތެރި ރައީސް، ގަވާއިދުގެ 20 ވަނަ މާއްދާގަ ބުނާ ގޮތުގެ މަތީން މަނިކުފާނަށް އެނގިވަޑައިގަންނަވާނެ، 20 ވަނަ މާއްދާގަ ވާ ގޮތުގެ މަތީން، ނަތީޖާ އިއުލާނު ކުރައްވަމުން ފުރަތަމަ ގެންދެވީ ވެސް ކަނޑައެޅިގެން ގަވާއިދާ ޚިލާފަށްކަން. އަޅުގަނޑަކީ އެ މައްސަލަ މަނިކުފާނުގެ އަރިހުގަ ތަކުރާރުކޮށް ދެންނެވި މީހެއް. އަދި އެއާއެކު އެ މައްސަލަ އެ ކޮމިޓީއަށް އަޅުގަނޑު ގޮސް ދެންނެވިން. ދެންނެވުމުން ވެސް އެކަމެއް ބަލައެއް ނުގަތް. އެންމެ ފަހުން މަނިކުފާނު އެކަންތައް މި ބޮޑު މައްސަލަޔަކަށް ވާ ހިސާބަށް ދިޔާމަ މަނިކުފާނު ނެންގެވި. އެ ގަވާއިދުގަ ގޮތަކަށް ނޫން އެކަން ކުރިއަށް ގެންދެވީ. ފަހުން އެކަން ބަދަލު ކުރައްވާ ކުރިއަށް ގެންދެވީ. އިއްޒަތްތެރި ރައީސް، 11 މެމްބަރުންގެ ކޮމިޓީން ޖަވާބުދާރީވެ ބައްލަވާ، 11 މެމްބަރުންގެ ކޮމިޓީގެ ފަރާތުން އަތޮޅުތަކުގެ މި ރަށްރަށުގަ ވޯޓުގެ ނަތީޖާގަ ސޮއިކުރެއްވުމަށް ކަނޑައަޅާފައި ފަރާތް ދިވެހި ރައްޔިތުންގެ ތެރެއިން ކާކަށްތޯ އެނގެނީ؟ ކޮން ބޭފުޅަކަށްތޯ އެނގެނީ؟ އެ ބޭފުޅުން ތެރޭގަ ސިއްރު ކުރެވިފަ އޮތީ ކަންތައްތައް. 17 ވަނަ ދުވަހުގެ ރޭ 12 ޖެހިއިރު ވެސް އެ ބޭފުޅުންނަކަށް އިއުލާނެއް ނުކުރެއްވޭ ކަންތައްތަކެއް. އަދި އަދަށްވެސް އިއުލާން ނުކުރައްވާ. އެހެންވީމަ، އެންމެ ފަހުން އާޚިރުގަ ނިންމެވީ ކޮންކަމަކަށްތޯ؟ އެންމެ ފަހުން އާޚިރުގަ ނިންމެވީ، ކޮމިޝަނަރ އޮފް އިލެކްޝަންސް މި ވޯޓު ނެގުމުގެ މަސައްކަތުގަ ގެންގުޅުއްވާ އެންމެ އިސްވެރިޔާޔާ ދެން ޖެހިގެން ހުރި އެއްވެރިޔާގެ އެހެން މި 11 މެމްބަރު ކޮމިޓީގެ ފަރާތުން ހުންނަވާނީ ޖެހިގެން ހުންނަ ދެވަނައަށް ހުންނަ ވެރިޔާ ކަމުގަ ހަމަޖައްސަވާ އެކަން އެބޭފުޅުންގެ ތެރެއިން އެގޮތަށް ނިންމާލަދެއްވި. އެހެންމަ އެއްޔަކީ ދިވެހި ރައްޔިތުންނަށް އެނގޭ އެއްޗެއް ނޫން. މި ގަވާއިދުގަ އެބަ ބުނޭ ކަނޑައެޅިގެން، މި ޝަކުވާތަކެއް އައިސް ކަމަށް ވާނަމަ، 11 މެމްބަރުންގެ ކޮމިޓީގެ ފަރާތުން ހުންނަ މީހަކަށް ޝަކުވާ އުފުލުމުގެ ފުރުސަތު އެބައޮތޭ ރައްޔިތުން ޚާއްޞަ މަޖިލީހުގެ މެމްބަރުންނަށް ވެސް. ކިހިނެއްތޯ ވީ؟ އަޅުގަނޑު މި އެ ޝަކުވާއައިގެން މި ދިޔަ މީހެއް 11 މެމްބަރުންގެ ކޮމިޓީއަށް. ހާލިފަތޮޅުގެ ގޮނޑި، މި ހާލިފަތޮޅުގެ ވޯޓުލުމުގެ ކަންތައްތައް 7 ޖެހިއިރު، މާލޭގެ ވޯޓުލުމުގެ މި ފޮށިތައް ބަންދުކޮށް 7 ޖެހިއިރު، 10 ޖެހިއިރު އެ ފޮށިތަކުގެ ހިސާބުތައް ދިމާނުވެގެން އުޅުނީ. އެ ފޮށިތައް ގެންދިޔަ ގަޑި އެމަނިކުފާނު ވެސް އެނގިވަޑައިގަންނަވާނެ، 11 މެމްބަރުން ކޮމިޓީ ވެސް އެނގިވަޑައިގަންނަވާނެ. އެހެން ނަމަވެސް އެ މައްސަލައެއް އަޅައެއް ނުލެއްވިއޭ. ބައްލަވާ ނުލެއްވިއޭ ކަންތައްތަކެއް. އަޅުގަނޑު ސީދާ ގޮސް ކޮމިޓީގެ ވާހަކަ ދެންނެވީ. އެހެންވީމަ، އިއްޒަތްތެރި ރައީސް، 11 މެމްބަރުންގެ ކޮމިޓީގެ މަސްއޫލިއްޔަތު ރަނގަޅަށް އަދާކުރެއްވި ކަމަށް އެމަނިކުފާނު ވާހަކަފުޅުގަ ފާހަގަކުރެއްވީމަ އަޅުގަނޑު އެކަމާ ހިތާމަކުރަން. އެއާއެކުގަ މި ދެންމެ މި ނަވިޔަތޮޅުގެ އިއްޒަތްތެރި މެމްބަރު ފާހަގަކުރެއްވި ފަދައިން، 23 ވަނަ މާއްދާގަ ކަނޑައެޅިގެން ދާއިމީ ނަތީޖާއެއް އިއުލާނު ކުރުމުގެ ކުރީގަ، އެކަން ޗެކްކުރައްވަން ޖެހޭ ކަމަށް އެބަ ބުނޭ. އަޅުގަނޑު ހަމަ ސުވާލު ކުރަން ބޭނުންވޭ، ވަގުތީ ނަތީޖާގަ ކޮމިޝަނަރ އޮފް އިލެކްޝަންސްއާ މި އަނެއް 11 މެމްބަރު ކޮމިޓީގެ މުގައްރިރު ސޮއިކުރައްވަން ޖެހެނީ ކޮން ހައިސިއްޔަތަކުންތޯއޭ؟ މި ގަވާއިދެއް ނުބުނޭ މުގައްރިރު ސޮއިކުރައްވަން ޖެހޭ ކަމަކަށް ވަގުތީ ނަތީޖާގެ. ދެން އަނެއް ކަމަކީ ބައްލަވާ މަނިކުފާނު މި ވިސްނާވަޑައިގަންނަވާ، އެތަނަށް ހާޒިރުވަޑައިގަންނަވާ މިތިބަ އިއްޒަތްތެރި މެމްބަރުންގެ ތެރެއިން ހަމަ ގިނަ ބަޔަކަށް އެނގިވަޑައިގަންނަވާނެ. އެ މި ވޯޓު ގުނާ މަރުކަޒުގެ ތެރޭގަ ވޯޓު ގުނާ ނިމުމަށް ފަހުގަ ވޯޓުގެ ނަތީޖާ ބަހައްޓާފަ ހުރީ. ގަވާއިދު ބުނަނީ އިއުލާނު ކުރައްވަން ޖެހޭނެ ވަގުތީ ނަތީޖާ. އިއުލާނެއް ނުކުރައްވާ. ކޮމިޝަނަރ އޮފް އިލެކްޝަންސް އެ ޑޭޓާ އެންޓްރީއަކަށް ގެންދަވާ، އެކަންކަން ވަކި ގޮތަކަށް މި މިންނަވާ ކަންތައްތައް ކުރެވުމަށްޓަކާ އެކަންކަން ބަހައްޓަވާފަ ހުރީ. އެހެންވީމަ، މި އެތާ އެތެރޭގަ ވެސް ވޯޓު ގުނާ ކަންތައްތައް ހިނގަމުން ދިޔައިރު ވޯޓު ގުނާ ނިމުމަށް ފަހުގަ ނަތީޖާ އިއުލާން ނުކުރޭ. އެހެން މި ގަވާއިދާ ޚިލާފަށް އެތައް ކަންތައްތަކެއް ދިޔަ. ދެން އަޅުގަނޑު ސުވާލުކޮށްލަން ބޭނުން އިއްޒަތްތެރި ރައީސް، 11 މެމްބަރު ކޮމިޓީ ފަރާތުން ޖަވާބުދާރީ ވެއްޖިއްޔާމަ އަޅުގަނޑު ވަރަށް އުފާކުރާނަން. ވަރަށް އާދައިގެ ކުދިކުދި މައްސަލަތައް އެބަހުރި. ގެންގުޅުއްވި ސެކިއުރިޓީ އެއްޗެއް ގޮތުގަ ގެންގުޅުއްވި ދެލި. އެ ކޮމިޓީގެ ފަރާތުން ޗެކް ކުރެއްވިންތޯ ސުވާލު ކުރައްވަބައްލަވާ. ނުކުރޭ އެނގޭތޯ. ދެން ހުރި ކޮންމެ އަތޮޅަކަށް ފެކްސް މެޝިނެއް ބަހައްޓަވާ. އެބޭފުޅުން ބެއްލެވިތޯ އެ ފެކްސް ފޮނުވީ އަންނަނީ އެ މެޝިނަށްތޯ؟ ނުބައްލަވައޭ. އެހެންވީމަ، މިއާއެކުގަ އަދި ހަމަ އެއާއެކުގަ މި އަޅުގަނޑުމެން ގަވާއިދުގަ ބުނޭ، އަޅުގަނޑު ހަމަ ގައިމުވެސް ގަވާއިދުގަ މި މައްސަލަތައް ކުރިއަށް ގެންދިޔަ ޖަލްސާގަ ފާހަގަކުރީމު، އަޅުގަނޑަކީ އެ މާއްދާ އެގޮތަށް މި ޑްރާފްޓް ކުރުމުގަ އަދި އެ މާއްދާ އިސްލާހު ހުށަހެޅުމުގަ އެންމެ ބޮޑަށް އެ މަސައްކަތް ކުރިއަށް ގެންދިޔަ މީހެއް. ޗާޕުކުރަންޖެހޭ ކަރުދާހުގެ އަދަދާ ސީރިއަލް ނަންބަރުތަކުގެ ތަރުތީބު އެނގެންވާނެ ކަމަށް އެބަ ބުނާ. އެކަމަކު ކޮންއިރަކުތޯ އަޅުގަނޑުމެންނަށް އެނގުނީ ކިތައް ކަރުދާސްކަން މި ކޮމިޝަނަރ އޮފް އިލެކްޝަންސް ޗާޕު ކުރެއްވީ؟ 3 ލައްކަ ކަރުދާސް ޗާޕު ކުރިޔޭ އަދި އަދަށްވެސް މީހުން ބުނާ، ތުންތުންމަތިން ބުނާ އަޑު އަޅުގަނޑުމެންނަށް އެނގެނީ. އަޅުގަނޑުމެންނަށް އޭތި ސައްހަ ހިސާބެއް ފެންނާކަށެއް ނެތް. އިއްޒަތްތެރި ރައީސް، މިދެންނެވި ސަބަބުތަކަށްޓަކާ އަޅުގަނޑު މިދަންނަވަނީ އެ ކޮމިޓީގެ ތެރޭގަ ގިނަ ހިނގާފަ އޮތީ އަޅުގަނޑަކީ އެ ކޮމިޓީގެ ބައެއް ޖަލްސާތައް އަޑުއަހާލުމަށް ނުވަތަ މި ދިޔުމުގެ ފުރުސަތު ލިބުނު މީހެއްގެ ހައިސިއްޔަތުން ދަންނަވާނީ. އެ ކޮމިޓީގެ އޮތީ އަރާރުންވުމާ ދޭދޭ މީހުންގެ މެދުގަ ޒާތީ ތައައްސަބްތަކުގެ މައްސަލަތައް މި ނަގާގެން އެތާގަ ޒުވާބު ހިންގުމެއް އޮތީ. އެހެންވީމަ ރައްޔިތުންގެ މިހާ މުހިއްމު މަސައްކަތެއް 11 މެމްބަރުންގެ ކޮމިޓީއާ ހަވާލު ކުރެއްވިއިރު އެ ކޮމިޓީ މެމްބަރު ވަގުތު ހަމަވެއްޖެ. އަޅުގަނޑު މި ނިންމާލީ. އެ ކޮމިޓީން އެކަންކަން ކުރިއަށް ގެންދިޔުމުގަ އެންމެ އިންސާފުވެރި ގޮތަށް އެކަން ގެންދިޔުމަށްޓަކާ އެހާތަނަށް މި ވޯޓުލުމުގެ ފުރަތަމަ ދުވަސް، ވޯޓުލުމުގެ ދުވަހުގެ ކުރިން ހުށަހެޅިފަ ހުރި މައްސަލަތަކަށް ވެސް ޖަވާބު ދޭނީ އެބޭފުޅުން އެ ކޮމިޓީންތޯ ނުވަތަ ކޮމިޓީ ނޫންތޯ ވެސް އެބޭފުޅުންނަކަށް ޖަވާބެއް ދެވިފަކަށް ނެތޭ. އެހެންވީމަ މި ދަންނަވަނީ އެ ކޮމިޓީ އިހުމާލުވެވަޑައިގެންފިޔޭ. އެހެންވީމަ މި ވޯޓުގަ އެ ކޮމިޓީން ކުރައްވަންޖެހޭ ވާޖިބުތައް އަދާކުރުމުގެ އެ ކޮމިޓީ އިހުމާލުވި ވާހަކަ ދަންނަވަމުން އަޅުގަނޑު ވާހަކަ ނިންމާލަން. ދެއްވި ފުރުސަތަށް ޝުކުރިއްޔާ. އަޙްމަދު. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ފުރަތަމަ މި ވާހަކަފުޅު ފައްޓަވަމުން ކުރެއްވި ސުވާލަށް ދަންނަވާލަން އޮތީ އަދި އިލެކްޝަން ކޮމިޝަނަރު މި މަޖިލީހުގެ ރައީސަށް ފޮނުވަންޖެހޭ ރިޕޯޓް އަދި ނުލިބޭ. އާދެ، މި ދެން އަޅުގަނޑު ފުރުސަތު އަރުވަން މިއޮތީ މާލޭގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ނަޝީދު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، އަޅުގަނޑުވެސް ދަންނަވާލަން ބޭނުންވަނީ، އަޅުގަނޑުމެން ކުރިމައްޗަށް ހުށަހެޅިފައިވާ މިއަދު މިވާ މައްސަލަޔަކީ ވަރަށް މުހިއްމު އަދި ވަރަށް ބޭނުންތެރި މައްސަލައެކޭ. އެހެން އަޅުގަނޑު ދަންނަވާލަން މި ޖެހޭ ސަބަބަކީ، އަޅުގަނޑުމެން ދިވެހިރާއްޖޭގަ އޮންނަން ފެންނަ ވެރިކަމުގެ ނިޒާމެއް ކަނޑައެޅުމުގެ ފުރުސަތު ދިވެހި ރައްޔިތުންނާ ހަމަޔަށް ގެންދިޔައީ، މި އިއްޒަތްތެރި މަޖިލީހުގަވެސް ދިވެހިރާއްޖޭގަ އޮންނަން ފެންނަ ވެރިކަމުގެ ނިޒާމެއް ކަނޑައެޅޭތޯ އެއްފަހަރަށްވުރެން ގިނަ ފަހަރު މަސައްކަތްކޮށް، އެކަމަށް އަލިމަގެއް ނުފެނިގެންނޭ. ރައްޔިތުންގެ ނިންމުމެއް ނުވަތަ ރައްޔިތުންގެ ބަހެއް ހޯދަން އަޅުގަނޑުމެން އެދުނީ ވަރަށް މުހިއްމު ސަބަބަކާ ހެދި. އެއީ އަޅުގަނޑުމެންނަށް މިކަމުގަ ރައްޔިތުންގެ ބައިވެރިވުމާ ހިއްސާވުން ދޭން ބޭނުންވާ މިންވަރުގެ ބޮޑުކަމުން. ނަމަވެސް މިއަދު އުފެދިގެން މި އުޅޭ މައްސަލަޔަކީ އަޅުގަނޑުމެންގެ މި ވޯޓާ މެދު ވަރަށް ގިނަ އަދަދެއްގެ ބައެއްގެ ހިތްހަމަނުޖެހުން މި ފާޅުކުރަނީ. މި ދެންނެވި ފަރާތްތަކީ އެއްވެސް ހާލެއްގަ މަދު އަދަދެއްގެ ބައެކޭ އަޅުގަނޑަށް ދަންނަވޭކަށް ނެތް. ވަރަށް ގިނަ އަދަދެއްގެ ހިތްހަމަނުޖެހުން މި ވޯޓުގެ ސައްހަކަމާ ނުވަތަ ސައްހަ ނޫންތޯ މިކަހަލަ ސުވާލުތަކެއް އުފެދިގެން މިއުޅެނީ. ހަގީގަތުގަ މި ވޯޓަކީ ސައްހަ ވޯޓެއްކަމުގަ ވީނަމަވެސް، އަދި ސައްހަ ވޯޓެއްކަމުގަ ނުވީނަމަވެސް، އެ ކަމަކީ މިވަގުތަށް އެހާ މުހިއްމު ކަމެއް ކަމަކަށް އަޅުގަނޑު ނުދެކެން. މި އުފެދިގެން މިއުޅޭ ޝައްކުތަކާ ވަހުމްތައް ފިލުވާލުމަކީ މިވަގުތު މި އިއްޒަތްތެރި މަޖިލީހަށް ވަރަށް މުހިއްމު ކަމެއް ކަމުގަ ނޫނީ އަޅުގަނޑު ދަންނަވާކަށް ނެތީ. އެހެން އަޅުގަނޑު މި ދަންނަވަނީ މާލޭގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް އިސްމާއިލްގެ ވާހަކަފުޅުގައި ވިދާޅުވެއްޖެ، މި ވޯޓަކީ ސައްހަ ވޯޓެއްތޯ ނުވަތަ ނޫންތޯ ބެލުމަށްޓަކާ ނުފުރޮޅާ އެންމެ ގާކޮޅެއްވެސް ބާއްވަން އެމަނިކުފާނު ބޭނުންފުޅު ނުވާކަމަށް. ހަމަ އެގޮތަށް އަޅުގަނޑުވެސް ދަންނަވާލަން ބޭނުންވަނީ، އަޅުގަނޑުމެންގެ މި ވޯޓް މީ އަޅުގަނޑުމެންގެ ގައުމުގެ ކުރިމަގާ، އަޅުގަނޑުމެންގެ ރައްޔިތުންގެ ކުރިމަގު ބައްޓަންވެގެން ދާނެ ވޯޓެއްކަމަށް ވީހިނދު، މި ވޯޓަކީ ރައްޔިތުންނަށް ބަލައިގަނެވޭނެ މުހިއްމު ވޯޓަކަށް ވާންޖެހޭނެ. މައްސަލަ ފެށިފާ މިވަނީ އަޅުގަނޑު ދަންނަވާނީ 11 މެމްބަރުންގެ އިއްޒަތްތެރި ކޮމިޓީ ނެގުނު ހިސާބުންނޭ. ކައްޗަށް އެޅުނު ބިންގާ ކެއްޗާ ހަމަޔަށް ދިޔަސް ކައްޗަށް މި ދިޔައީ ކަންތައްތައް ވެގެން. ބައެއްފަހަރު އެ މަޖިލީހުގެ އިއްޒަތްތެރި 11 މެމްބަރުގެ ކޮމިޓީގެ މުގައްރިރަކީ މުލަކަތު މި ވާވަތޮޅުގެ އިއްޒަތްތެރި މެމްބަރު ތޯ ނުވަތަ ރައީސުލްޖުމްހޫރިއްޔާގެ އިއްޒަތްތެރި މެމްބަރު ފާތިން ހަމީދުތޯ ސުވާލު އުފެދޭ ދަރަޖައަށް ވެސް މި މަޖިލީހުގެ 11 މެމްބަރުން ކޮމިޓީގެ ކަންތައްތައް ގޮއްސާވޭ. އަދި އަޅުގަނޑު އެހެން މި ދަންނަވަނީ އެ މަޖިލީހުގެ ވޯޓްލުމުގެ ހައްގު ބޭނުން ކުރައްވައިގެން ޝަވިޔަނިއަތޮޅުގެ އިއްޒަތްތެރި މެމްބަރު ލުބްނާ މުޙައްމަދު ޒާހިރު ހުސެން އޭނާގެ ވޯޓް ކާސްޓް ކުރެއްވި ގޮތުގެ ސަބަބުން އެކަމާ ނުރުހުންވެ ރައީސުލްޖުމްހޫރިއްޔާގެ އިއްޒަތްތެރި މެމްބަރު މި ފާތިން ހަމީދު އަމަލު ކުރެއްވި ގޮތް އަޅުގަނޑު ކުށްވެރި ކުރާ ހާލުގަ އެގޮތަށް އަމަލުފުޅު ނުކުރެއްވޭނެ ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭތީ. ދާދި މި ރައީސުލްޖުމްހޫރިއްޔާގެ އިއްޒަތްތެރި މެމްބަރު ފާތިން ހަމީދު ނިޒާމް ބެހޭ. ފުޅު ދައްކަވަމުން ގެންދަވާ މެމްބަރު ކަނޑައެޅިގެން ހަމަ ދޮގު ހައްދަވާތީ އަޅުގަނޑު ނިޒާމް ބެހޭ ނުކުތާ ނެގީ. ރައްޔިތުންނަށް އޮޅުވާލާ ކަހަލަ ދޮގު ވާހަކަ ދެއްކިގެން ނުވާނެ. އަޅުގަނޑު ނޯންނާނެ އެއްވެސް ވާހަކައެއް ދައްކާފަކާ. އިނގޭތޯ؟ އެހެންވީމަ އެ މެމްބަރަކު ވެސް ޒާތީ ގޮތުން އަޅުގަނޑާ ނުބެހި، އިނގޭތޯ؟ މައްސަލަޔާ ގުޅޭ ގޮތުން ވާހަކަ ދެއްކުމަށް އިއްޒަތްތެރި ރައީސް އަންގަވާ ދެއްވުން އަޅުގަނޑު ވަރަށް ވަރަށް އިޙްތިރާމާއެކު އެދެން އެޖެންޑާއަށް ވާހަކަ ދެއްކުމަށް. އިނގޭތޯ؟ ޒާތީ ގޮތުން މީހަކާ ބެހުމެއް ނޫން މީގަ މިއޮތީކީ، އެޖެންޑާއަށް ވާހަކަ ދެއްކުމަށް. ދާދަ، އިށީނދެވަޑައިގަންނަވާ ދާދަ. އާދެ، މި އެއްވެސް އިއްޒަތްތެރި މެމްބަރަކު އަޅުގަނޑު އެދެނީ އެ ޒާތީ ގޮތުން ހިމެނޭނެ އެއްވެސް އެއްޗެއް ވިދާޅުނުވުން. އޭރުން އަޅުގަނޑުމެން ބޭނުންވާ މަޤްޞަދު ޙާޞިލެއް ނުކުރެވޭނެ. އަޅުގަނޑުމެން ބޭނުންވަނީ 11 މެމްބަރުން ކޮމިޓީން ކުރައްވާފަ މަސައްކަތް އެއީ ރަނގަޅު މަސައްކަތްޕުޅެއްތޯ ނުވަތަ ނޫންތޯ، ނުވަތަ އެބޭފުޅުންނާ މެދު މި އުފުލިފައިވާ ޝަކުވާ، 25 މެމްބަރުން އުފުއްލާފައިވާ ޝަކުވާ މެދު ބަހުސްކޮށް އެ ވާހަކަ ދެއްކެވުން. އެ ކޮމިޓީގެ ތެރޭގަ ކަންތައްތައް ހިނގާފައިވާ ގޮތުން އެއްވެސް އިއްޒަތްތެރި މެމްބަރެއްގެ އިއްޒަތު ނަފްސާ އަބުރަށް ގެއްލުން ނުވާނެ ގޮތަކަށް ވާހަކަފުޅު އަމާޒުކޮށްދެއްވުން އަޅުގަނޑު އެދެން. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، މާލޭގެ އިއްޒަތްތެރި މެމްބަރު ވާހަކަފުޅު ކުރިއަށް ގެންގޮސްދެއްވާ. އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވެގެން މިއުޅޭ ވާހަކަޔަކީ، އައްޑުއަތޮޅުގެ 5 ނަންބަރު ފޮއްޓާ 4 ނަންބަރު ފޮށީގަ ޖެހުނު މައްސަލަޔާ ގުޅިގެން، އެ ވޯޓް ލީ މީހުންގެ ނަންތައް ލިބެން ބޭނުންވާ ކަމަށް ށ އަތޮޅުގެ އިއްޒަތްތެރި މެމްބަރު ލުބްނާ އަޙްމަދު ޒާހިރު ހުސެން ވިދާޅުވެ، އެކަމަށް ވޯޓް ދެއްވުމާ ގުޅިގެން ދެން ކަންތައްތައް ވެގެން ދިޔަގޮތް މި ވާހަކަ ފަހަރެއްގަ އިއްޒަތްތެރި މެމްބަރަށް ހަޖަމް ކުރައްވަން ދަތިފުޅުވެދާނެ. އެހެންނަމަވެސް، މި މަޖިލީހުގެ މެމްބަރެއްގެ ހައިސިއްޔަތުން އަމަލު ކުރެއްވި ގޮތެއްގެ ވާހަކަ އަޅުގަނޑު ދެންނެވެނީ. ޒާތީ ކަމެއްގެ ވާހަކަ ދައްކަންޏާ ދެއްކޭނެ މާގިނަ އެހެން ވާހަކަތައް ހުންނާނެ. އާދެ، އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވާ ވާހަކަޔަކީ، ކޮންމެއަކަސް މީ ވަރަށް މުހިއްމު މައްސަލައެކޭ. 11 މެމްބަރުންގެ ކޮމިޓީގެ ފަރާތުން އަޅުގަނޑުމެންނަށް ޔަގީންކޮށްދެއްވާށޭ މި ވޯޓަކީ ސައްހަ ވޯޓެއްތޯ. އާދެ، އެހެން އަޅުގަނޑު މި ދަންނަވަން ޖެހޭ ސަބަބުތަކަކީ، މި ވޯޓު ލީ މީހުންގެ އަދަދު ދިމާ ނުވާ ކަމަށް ވެސް އަޅުގަނޑުމެންގެ ތެރޭގަ ވާހަކަ ދެއްކޭ. ވޯޓްލުމުގެ ހައްގު ލިބިގެންވާ މީހުންނަށްވުރެން އިތުރަށް ވޯޓް ލީ ކަމަށް ވެސް އެބައެވެ. އަދި ބައެއް ވޯޓް ފޮށިތަކަށް ވޯޓް ލުމުގަ ކޮންމެ 25 ސިކުންތަކުން ނުވަތަ 23 ސިކުންތަކުން ވޯޓެއް އެ ފޮށްޓަށް ލެވިފަ ވާނެ ކަމަށް ވެސް ގަބޫލު ކުރެވޭ ކަހަލަ ގޮތަކަށް ކަންތައްތައް ވެފަ އެބަހުރި. އެހެންވީމަ، ރައްޔިތުންނަށް މި ޝައްކުތައް، މި ދެކެވޭ ވާހަކަތައް ޔަގީންކޮށްދެއްވާށޭ އިއްޒަތްތެރި ރައީސް، މީ ސައްހަ ވޯޓެއްތޯ ނުވަތަ ނޫންތޯ ކަނޑައަޅުއްވާ ދެއްވާށޭ. އޭރުން އަޅުގަނޑުގެ ވެސް އެއްވެސް މައްސަލައެއް ނެތް. ދިވެހިރާއްޖޭގަ އޮންނާނީ ބަރްލަމާނީ ނިޒާމެއް ކަމަށް ވިޔަސް، އަދި ރިޔާސީ ނިޒާމެއް ކަމަށް ވިޔަސް، އަދި ވިރާސީ ރަސްކަމެއް ކަމަށް ވިޔަސް، އެއީ ރައްޔިތުން ނިންމާ ގޮތެއް ކަމަށް ވަންޏާ. ނަމަވެސް އެ ގޮތަކީ ކަމިޝަނަރ އޮފް އިލެކްޝަންސް ގަވާއިދުތަކާ ގާނޫނުތައް މުގުރުއްވާ ކަނޑައަޅުއްވާ ގޮތެއް ކަމަށް ވަންޏާ، އެގޮތް ގަބޫލު ކުރަން އަޅުގަނޑުމެންނަށް ދަތިވާނެ ވާހަކަ އަޅުގަނޑު މި ދަންނަވަނީ. އެހެންވީމަ، މިއަދު އުފެދިފާ މިވާ ޝައްކު ފިލުވާ ދެއްވާށޭ، މިތަނުގަ 11 މެމްބަރުންގެ ކޮމިޓީން އިހުމާލުތަކެއް ވެފާވޭތޯއޭ، ނުވަތަ މި ކަމިޝަނަރ އޮފް އިލެކްޝަންސްގެ ފަރާތުން މިކަމުގަ ޒިންމާތަކެއް އުފުއްލަން ޖެހޭ ބައެއް ކަންތައްތަކަށް ފަރުވާކުޑަ ކުރެވިފަވޭތޯއޭ، މި ބޭނުންކުރެއްވި ދެއްޔަކީ ނުފިލާ ގޮތަށް ހުރި ރަނގަޅު ސައްހަ ދެލިތޯއޭ، މިކަހަލަ މި އުފެދިގެން މިއުޅޭ ސުވާލުތައް، ވޯޓުގެ ބާކީ ކަރުދާސްތަކަށްވީ ކިހިނެއްތޯއޭ، މި ހުރިހާ ސުވާލުތަކެއް ޖަވާބު އަޅުގަނޑުމެންނާ ހަމަޔަށް ގެނެސްދެއްވާށޭ. ގެނެސްދެއްވީމާ، މި ވޯޓުގެ ސައްހަކަމާ ނުވަތަ ނޫންކަމާ، އެކަމާ ބެހޭގޮތުން އަޅުގަނޑުމެން އިތުރު ސުވާލެއް ކުރުމުގެ ޖާގައެއް ނޯންނާނެ އިއްޒަތްތެރި ރައީސް. އެ އަޅުގަނޑު ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ. ދެން މިކަންތައްތައް އަޅުގަނޑުމެން ޔަގީންވީމާ، އަޅުގަނޑުމެން ހަދަން މިއުޅޭ ގާނޫނު އަސާސީއާ މެދުވެސް ރައްޔިތުންގެ އިތުބާރާ ލޯބި އިތުރުވެގެން ދާނީ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑުމެން މި ހަދާ ގާނޫނު އަސާސީއަކީ 21 ވަނަ ގަރުނަށް އަޅުގަނޑުމެންގެ ދިވެހި ރައްޔިތުން ގެންގޮސްދޭނެ ގާނޫނު އަސާސީއަކަށް ވާނެ ކަމަށް އަޅުގަނޑުމެން އުއްމީދުކޮށްގެން މިކަން މި ކުރަމުން ގެންދަނީ. އެހެންވީމަ، ރައްޔިތުން ބަލައިގަންނަ ފަދަ އެއްޗެއް އަޅުގަނޑުމެން ހެދޭނީ މި ޝައްކުތައް ފިލުވާލައިގެންނޭ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު، ވަގުތު ހަމަވެއްޖެ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ވާހަކަފުޅު ދައްކަވަން އެދިވަޑައިގެންފައި އޮތީ މާޅޮސްމަޑުލު ދުތުރުބުރީގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ޝަހީދު ޒަކީ. އިއްޒަތްތެރި ރައީސް، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. ވެރިކަމުގެ ނިޒާމެއް ކަނޑައެޅުމަށްޓަކާ 18 އޯގަސްޓުގަ ރާއްޖޭގަ ބޭއްވުނު ރައްޔިތުންގެ އާއްމު ވޯޓާ ބެހޭގޮތުން އަޅުގަނޑަށް ވެސް ފެންނަ ދެތިން އެއްޗެއް ދަންނަވާލަން މި ފުރުސަތުގަ ބޭނުން ކުރާނަން. އެންމެ ފުރަތަމަ ކަމަކަށް އަޅުގަނޑު ބަލާލާނީ ރައްޔިތުންގެ ޚާއްޞަ މަޖިލިހުން އާއްމު ވޯޓުގެ ކަންތައް ހިންގާ ބެލުމަށްޓަކާ އެކުލަވާލި 11 މެމްބަރުން ކޮމިޓީގެ ހިމެނިވަޑައިގަންނަވާ ބޭފުޅަކު ވޯޓު ދިން މީހުންގެ ލިސްޓެއް ހޯދުމަށް ކޮމިޝަނަރ އޮފް އިލެކްޝަނަށް އަރިހުން އެދިވަޑައިގަތުމުން އެކަން ނުކުރެވޭނެ ކަމަށް ވިދާޅުވި އަދި ޖަވާބު ދެއްވިކަން. މި އިންތިޚާބަކީ އާއްމު ސިއްރު ވޯޓެއް ކަމަށް ވެފަ، ވޯޓު ނުދޭ މީހާގެ ހައްގެއްވެސް އޮންނާނެތީ ކަމަށް އިލެކްޝަން ކޮމިޝަނަރު ކާފްދާލު އަޙްމަދު މަނިކު ވިދާޅުވި ކަމަށް ދުވަހު ނޫހެއް ކަމުގަވާ ޖަޒީރާ ޑެއިލީގަ އޮއްވާ އަޅުގަނޑު ދުށިން. ސިއްރު ވޯޓެއް ދިނީ އެ ވޯޓު ދިން މީހުންގެ ލިސްޓު ޗެކްކުރާއިރު، ވޯޓު ނުދޭ މީހުންގެ ތެރޭގަ ޑީއާރްޕީ ނުވަތަ އެމްޑީޕީގެ މެމްބަރަކު ހުރެދާނެ. އެ މީހާ ވޯޓު ނުދީ ވާކަން އެނގުމުން ޕާޓީން އޭނަޔާ ދެކޮޅަށް ނޭދެވޭ ކަމެއް ކުރުމަށްވެސް ފުރުސަތުވެސް ލިބިގެންދާނެ. އެފަދަ ކަމެއް ކޮށްފިނަމަ، އެހެންވެ އެފަދަ ތަފާތު ސަބަބުތަކާ ހެދި ނުދެވޭނެ ކަމަށް ދެންނެވީ. އާދެ، ވޯޓު ދިން މީހުންގެ ލިސްޓް ނުދެވޭނެ ސަބަބުތަކާ ބެހޭ ގޮތުން އިލެކްޝަން ކޮމިޝަނަރ ކާފްދާލު އަޙްމަދު މަނިކު ވިދާޅުވި ކަމަށް އެ ނޫހުގަ އޮތް. އަޅުގަނޑު ހައިރާންވާ ކަމަކީ، ސިއްރު ވޯޓެއްގަ ސިއްރު ވާނީ ވޯޓުލާ ގޮތް ނުވަތަ ކޮޅުކަން ކޮމިޝަނަރ އެނގިވަޑައި ނުގަންނަވާތީ. ސިއްރު ކުރަންޖެހެނީ ވޯޓު ލާން މީހަކު ދިޔަތޯ ނުވަތަ ނޫންތޯ ކޮށް ނޫންކަން. އަޅުގަނޑު ހިތުން ވޯޓުލާ މީހާ ނުވަތަ ނުލާ މީހާ ސިއްރު ކުރަންޖެހޭ ނަމަ، ވޯޓުލާން ދާންޖެހޭނީ ވެސް ސިއްރުން އެހެން މީހުންނަށް ނޭނގި. ސިއްރު ވޯޓުގެ މާނަ ނޭނގޭ މީހަކު އެފަދަ މަޤާމެއްގަ. އިއްޒަތްތެރި މެމްބަރު، މި ނިޒާމާ ބެހޭ ނުކުތާއެއް، އާދެ، ރައީސުލްޖުމްހޫރިއްޔާގެ އިއްޒަތްތެރި މެމްބަރު ފާތިން ހަމީދު. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު އިއްޒަތްތެރި ރައީސް އަރިހުން ސާފުކޮށްލަން ބޭނުންވަނީ އެޖެންޑާގަ ކޮން އައިޓަމަކަށްތޯ މިހާރު ވާހަކަ ދެއްކެވުން މި ގެންދަވަނީ. އިއްޒަތްތެރި މިހާރު ވާހަކަފުޅު ދައްކަވަމުން ގެންދަވާ އިއްޒަތްތެރި މެމްބަރު މީގަ މި އޮންނަ ވާހަކަޔަކީ 14 ވަނަ މާއްދާގެ ދަށުން ހާއްސަ މަޖިލީހުގެ 25 މެމްބަރުން ސޮއިކުރާ ފޮނުވާފަ މައްސަލައެއް ހުށަހެޅުމުގެ ވާހަކަ. މި މައްސަލާގަ މި މައްސަލަ ހުށަހެޅުއްވި ފަރާތުން ހުށަހެޅުއްވި މި ވިދާޅުވީ 11 މެމްބަރުން ކޮމިޓީ އިހުމާލުވެގެން ވާހަކަ. މިހާރު މި ދެކެވެމުން މިދަނީ 11 މެމްބަރުން ކޮމިޓީއެއްގެ ވާހަކައެއް ނޫން، ވޯޓާ ގުޅޭ ގޮތުން ވާހަކަތަކާ އިލެކްޝަންސް ކޮމިޝަނާ ބެހޭ ގޮތުން ވާހަކަތައް. އެހެންވީމަ އަޅުގަނޑަށް ފެންނަ ގޮތުގަ އެ އެޖެންޑާ ބޭރުން އެ ވާހަކަފުޅު ދައްކަވަނީ. އެހެންވީމަ އިއްޒަތްތެރި ރައީސް މި އަޅުގަނޑުމެން ރައްޔިތުންގެ ހައްގުގަ އެޖެންޑާއަށް ސާފުވެއްޖެ އިނގޭތޯ؟ އިށީނދެވަޑައިގަންނަވަންތަ؟ އާދެ، މި އަދި އަޅުގަނޑަށް މިހާރު މިފަހަރު ނިޒާމާ ބެހޭ ނުކުތާއެއް ކަމަށް ބަލައިގެން އޮތްކަށެއް ނެތް، މި ރ.އަތޮޅުގެ އިއްޒަތްތެރި މެމްބަރު ވާހަކަފުޅު ކުރިއަށް ގެންގޮސްދެއްވުން އެދެން. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އިއްޒަތްތެރި މެމްބަރު ވިދާޅުވަން އެ އުޅުއްވަނީ އިލެކްޝަން ކޮމިޝަނަރު މަސައްކަތް ކުރެއްވި ގޮތް މި 11 މެމްބަރުން ކޮމިޓީން ޗެކް ނުކުރައްވާ ގޮތުގެ ވާހަކަ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރާތީ އެ ވާހަކަ ފުރުސަތު އަރުވާން. ކުރިއަށް ގެންދަވާ. ނިޒާމާ ބެހޭ ނުކުތާ ލާމަތޮޅުގެ އިއްޒަތްތެރި މެމްބަރު. މަނިކުފާނު މި ޖަލްސާ ކުރިއަށް ގެންދިޔުމަށް ވަރަށް ބޮޑަށް އެހީވާން މިރޭ ވަރަށް ތައްޔާރަށް މިހިރީ. އަޅުގަނޑު ކުރީގަސް ދެންނެވީމަ އެއްވެސް ބޭފުޅަކު ވާހަކަ ދައްކަމުން ދަނިކޮށް މެދުކަނޑާލުމުގެ ގޮތުން ނުތެދުވާން ވެގެންނޭ އަޅުގަނޑު އޭރުވެސް ނިޒާމީ ނުކުތާ ނެގީ. މަނިކުފާނު ނިޒާމީ ނުކުތާ ނަގާފަ އަވަހަށް އިށީނީ ވާހަކަ ނުދައްކާ. މިހާރު އެ ހައްދަވާ ގޮތަކީ އިއްޒަތްތެރި މެމްބަރު އާދެ، ޚާއްޞަކޮށް ފާތިން ހަމީދު ކުރެއްވިފަ ހުރި ކުށްތަކުން ސަލާމަތްވާން ހަމަ ކޮންމެ ބޭފުޅަކު ވާހަކަ ދައްކާއިރު އެއަށް ޖަވާބު ދެއްވަނީ. އަޅުގަނޑު ވަރަށް އާދޭހާއެކީގަ ދަންނަވަން. އެ ބޭފުޅަކު ވާހަކަ ދައްކާ ނިމުނީމަ ދެން ޖަވާބު ދިނުމުގެ ފުރުސަތު ދެއްވިޔަސް ވާހަކަ މެދުކަނޑާލާފަ އެހެން ނަހައްދަވާށޭ. އެހެން ވެއްޖިއްޔާ އަޅުގަނޑުމެން ވެސް އެބަ ހުއްޓޭ ޖަވާބު ދޭން ވެފަ ހުރި ކަންތައްތައް. ބައިވަރު ވައްކަންތައް ތާ ހިނގަނިކޮށް ފެނިފަ އެބަ ހުއްޓޭ އެ ބޭފުޅުންގެ ފަރާތުން. އިށީނދެވަޑައިގަންނަވާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، މި ރ.އަތޮޅުގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ޝަހީދު ޒަކީ ވާހަކަފުޅު ކުރިއަށް ގެންގޮސްދެއްވުމަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު ވާހަކަ ދައްކަމުން ދިޔައީ 11 މެމްބަރުން ކޮމިޓީގެ މީހަކު އިލެކްޝަން ކޮމިޝަނަރަށް ހުށަހަޅައިގެން އެކަމާ ބެހޭ ގޮތުން ހިނގާދިޔަ ގޮތުގެ ތަފްސީލް ދެމުން ދިޔައީ. މިހެންވެގެން އަޅުގަނޑު މި ދަންނަވަނީ ސިއްރު ވޯޓުގެ މާނަ ނޭނގޭ މީހަކު އެފަދަ މަޤާމެއްގެ އެންމެ ހިނދުކޮޅަކުވެސް ބަހައްޓާކަށް ނުވާނެކަން، އަދި އެފަދަ މީހެއްގެ ބެލުމުގެ ދަށުން ބާއްވާ އިންތިޚާބެއްގެ ޞައްޙަކަމާމެދު ސުވާލު އުފެދޭނެ ޖާގަ އޮންނާނެ ކަމަށް އަޅުގަނޑު ދެކެން. އިއްޒަތްތެރި ރައީސް، ދެން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވާ އަނެއް ކަމަކީ، އާއްމު ވޯޓާ ބެހޭ ގޮތުން އެމްޑީޕީންނާ ޑީއާރްޕީން ވެސް ގިނަގުނަ މައްސަލަތަކެއް ފާހަގަކޮށް، ކޮމިޝަނަރަށް ލިޔުމަކުން ފޮނުވާފަ ވަނިކޮށް، އެ މައްސަލަތައް ޖަވާބުދާރީ ނުވެ، ރަސްމީ ނަތީޖާ 28 އޯގަސްޓުގަ އިއުލާން ކޮށްފައިވާކަން. އަޅުގަނޑު ހިތުން މިކަމަކީ ކޮމިޝަނަރު މި މަޖިލީހަށް ޖަވާބުދާރީ ވާންޖެހޭ ކަމެއް. ވެރިކަމުގެ ނިޒާމުގެ ވޯޓަކީ ރައްޔިތުންގެ ޚާއްޞަ މަޖިލީހުގެ ބޭނުމަކަށް ނަގާފައިވާ ވޯޓެއް. ސަރުކާރުން ނެގި ވޯޓެއް ނޫން. ކޮމިޝަނަރަކީ ސަރުކާރުން އައްޔަންކޮށްފައިވާ މީހަކަށް ވިޔަސް، މި ނެގުނު އާއްމު ވޯޓުގެ ކަންތައްތަކުގަ އަމަލު ކުރަން ޖެހޭނީ ޚާއްޞަ މަޖިލީހުގެ 11 މެމްބަރުން ކޮމިޓީން ކަނޑައަޅާފައިވާ ގޮތުގެ މަތީން. 11 މެމްބަރުން ކޮމިޓީން ވަކި ގޮތެއް ނުނިމެނީސް، ރަސްމީ ނަތީޖާ އިއުލާން ކުރެވިގެން ނުވާނެ. ވަކިން ޚާއްޞަކޮށް، ޚާއްޞަ މަޖިލީހު އެކަމާމެދު ބަހުސެއް ކުރަން އެޖެންޑާ ކޮށްފައި ވަނިކޮށް. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ދެކޭ ގޮތުގަ މިފަދަ އާއްމު ވޯޓެއްގެ އިތުބާރު ބޮޑުކުރުމަށްޓަކާ ހާމަކަން ބޮޑު އެތެރެ ފެންނަ ޓްރާންސްޕޭރެންޓް އުސޫލުތަކެއް ގެންގުޅެން ޖެހޭނެ. ކޮންމެ އިންތިޚާބީ ދާއިރާއެއްގަ ވޯޓުލުމުގެ ހައްގު އޮތް މީހުންގެ ލިސްޓެއް އިލެކްޝަން ކޮމިޝަނުގެ ވެބްސައިޓްގަ ޝާއިޢުކުރެއްވި ކަމީ އެގޮތުން ކުރެވުނު މުހިއްމު ކަމެއް ކަމަށް އަޅުގަނޑު ދެކެން. އެހެންނަމަވެސް، އިއްޒަތްތެރި ރައީސް، އެ ލިސްޓުގަ މަރުވެފައިވާތާ ގިނަ ދުވަސްތަކެއް ވެފައިވާ އެތައް ބަޔަކު ނަން އޮތުމާ، އެކި ދާއިރާތަކުގަ ތިބި ޝަރުތު ހަމަވާ ގިނަ ބައެއްގެ ނަން ހިމަނާފަ ނެތުމުން އެކަމުގަވެސް އިލެކްޝަން ކޮމިޝަނުގެ ނާގާބިލުކަން ދޭހަވޭ. މިހެންވެ، އަޅުގަނޑު ދަންނަވަން އޮތް އެއްޗަކީ، މި މައްސަލަޔަށް، މި ވެރިކަމުގެ ނިޒާމު ވޯޓަކީ، އެ ވޯޓަށް ތައްޔާރުވުމަށް އަހަރަކަށްވުރެ ގިނަ ދުވަސް ލިބިފައިވާ ވޯޓަކަށް ވެފަ، މިދެންނެވި ކަހަލަ މައްސަލަތައް ހައްލުކުރުމަށް ފުރުސަތު ހޯދޭނެ އެކަށީގެންވާ މުއްދަތުވެސް އޮތްކަމަށް އަޅުގަނޑަށް ބެލެވޭ. އަޅުގަނޑު ތަކުރާރުކޮށް އިއްޒަތްތެރި ރައީސް މި ދަންނަވަނީ، އިލެކްޝަން ކޮމިޝަނުގެ ޖަވާބުދާރީވާން ޖެހޭނެ ކަމަށް މި މަޖިލީހަށް. އަދި މި މައްސަލަ މާލެ އަތޮޅު އިއްޒަތްތެރި މެމްބަރު ވެސް ވާހަކަފުޅުގަ އަޅުގަނޑުގެ ބައެއް ޚިޔާލު ހުރުމާއެކީގަ، އެންމެ ގާކޮޅަށް ވެސް ފުރޮޅާ ނުލާ މިކަންތައްތައް ވަރަށް ތަފްސީލުކޮށް ބަލާ ނިންމާފަ ނޫނީ މި ދޫކޮށްލައްވައިގެން ނުވާނެ ކަމަށާ، މިގޮތުން އަޅުގަނޑު މިހާރު މި ހިނގާދިޔަ ވޯޓާ ބެހޭ ގޮތުން ޞައްޙަކަމާ މެދު އަޅުގަނޑު ޝައްކު އުފެދޭތީ މި ވާހަކަ ދަންނަވާލީ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު އަރުވަން މިއޮތީ ހުވަދުއަތޮޅު އުތުރުބުރީގެ އިއްޒަތްތެރި މެމްބަރު ޢަބްދުﷲ ޖާބިރު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، އެންމެ ފުރަތަމައަށްވެސް އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން މާލޭގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް އިސްމާއިލް ދެއްކި ވާހަކަފުޅަށް. އެއީ ކަންނޭނގެ އަޅުގަނޑުމެން އެންމެވެސް ބޭނުންވެގެން މިއުޅޭ ކަމަކީ. އެކަން ކަންނޭނގެ އަޅުގަނޑުމެން ސާފުކުރަން ޖެހެނީވެސް. އަޅުގަނޑަކީ 11 މެމްބަރުން ކޮމިޓީގެ މެމްބަރެއް. އަޅުގަނޑުމެން ކޮމިޓީގެ މުގައްރަރު އަކުރުން އަކުރަށް މި މަޖިލީހުގަ ދޮގު ހަދާ ވާހަކަ ދެއްކީތީ އެކަމަށްޓަކާ ހިތާމަކޮށް، ކޮމިޓީ މެމްބަރަކަށް ވާތީ ވަރަށް ބޮޑަށް އަޅުގަނޑު ހިތާމަކުރާ ވާހަކަ ފާޅުކުރަން. އިއްޒަތްތެރި ރައީސް، މިއަދަކީ ރާއްޖޭގެ ވަރަށް އުފާވެރި ދުވަހަކަށް ވާންޖެހޭނެ ދުވަހެއް. އެހެންނަމަވެސް، ކޮމިޓީގެ މެމްބަރަކަށް ވީތީ އަޅުގަނޑު ވަރަށް ހިތާމަކުރަން ޖެހޭ މައްސަލައެއް މިއޮތީ އައިސް. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު އެ ކޮމިޓީއެއްގަ ހިމެނޭ 11 މެމްބަރުން ކޮމިޓީން ކަންތައްތައް ކުރުމުގަ މުގައްރިރު އެއްވެސް ކަމެއް ރަނގަޅަށް ކުރިޔަކަށް ނުދިން އަޅުގަނޑުމެންނަކަށް. އެކަމުގަ އިހުމާލުވާން ޖެހެނީ 11 މެމްބަރުން ކޮމިޓީގެ މުގައްރިރާއި ރައްޔިތުންގެ ޚާއްޞަ މަޖިލީސް ރައީސް ގާސިމް އިބްރާހިމް. އެހެން މި ދެންނެވީ މަނިކުފާނަށް ރަނގަޅަށް ކަނޑައެޅިގެން އެނގިވަޑައިގަންނަވާނެ 11 މެމްބަރުން ކޮމިޓީ ފަންކްޝަން ނުކުރާކަން. މަނިކުފާނު އަޅުގަނޑުމެން ދެންނެވުމަށް ވަރަށް ދީލަތިކަމާއެކު ކޮމިޓީއަށް ވަޑައިގެން ވިދާޅުވި 11 މެމްބަރުން ކޮމިޓީގެ މުގައްރިރު އަރިހުގަ ގަވާއިދާ އެއްގޮތްވާ ގޮތުގެ މަތީން ކޮމިޓީގެ މެމްބަރުން އެއްބަސްވާ ގޮތެއްގެ މައްޗަށް މެނުވީ އެއްވެސް ކަމެއް ކޮމިޓީން ކޮށްގެން ނުވާނެ ކަމަށް. އެކަން މަނިކުފާނު އެހެން ވިދާޅުވި ނަމަވެސް ކޮމިޓީގެ މެމްބަރުން ތެރެއިން ފަސް މެމްބަރުން އަނެއްކޮޅަށް، ފަސް މެމްބަރުން އަނެއްކޮޅަށް ތިބޭ އިރެއްގަ ކޮމިޓީގެ އެއްބަސްވުމަކަށް ނާންނަކަން ކަނޑައެޅިގެން އިނގޭއިރުގަ އެއާ ދޭތެރޭގެ ގޮތަކަށް ނުބައްލަވާ، އަޅުގަނޑުމެންގެ މޫނަށް ކަދުރާޔަކަށް ނުބައްލަވާ، އަދި ރައްޔިތުންގެ ޚާއްޞަ މަޖިލީހުގެ ގަވާއިދާއި ރާއްޖޭގެ އާދަކާދަޔާއި މިކަހަލަ މަޖިލިސްތައް ހިނގާ ގޮތަށްވެސް މުގައްރިރު ނުބައްލަވާ، އޭނާ އަމިއްލަފުޅަށް ކޮމިޓީ އިން ނިންމެވި ކަންތައްތަކެއް ރާއްޖޭގެ އިލެކްޝަން ކޮމިޝަނާއި ގުޅިވަޑައިގެން ވަނީ ނިންމާފަ. މިއީ އަޅުގަނޑުމެން މިއަދު ހިތާމަކުރަން ޖެހޭ ކަމެއް. މިކަމަށްޓަކާ ރައްޔިތުންގެ ޚާއްޞަ މަޖިލީހުގެ 11 މެމްބަރުން ކޮމިޓީގެ މުގައްރިރަށް މިތާގަ ދެއްކޭނެ އެއްވެސް ވާހަކައެއް ނޯންނާނެ. އެއީ ރާއްޖޭގެ ރައްޔިތުންގެ ޚާއްޞަ މަޖިލީހުން ނަގާފަ މިއޮތް ބޮޑު މަސައްކަތެއް ނަގާފަ 11 މެމްބަރުން ކޮމިޓީ ވަނީ އިހުމާލުވެފައޭ ކިޔައިގެން މިތާނގާ ގިނަ މެމްބަރުން ވާހަކަ ދެއްކީމަ އަޅުގަނޑު ހިތާމަކުރަން. ހަމަގައިމުވެސް އަޅުގަނޑު ވަރަށް އިޚްލާޞްތެރިކަމާއެކު މަސައްކަތް ކުރީ. އަޅުގަނޑު ބެލީ ރައްޔިތުންގެ ޚާއްޞަ މަޖިލީހުން މި ކުރާ މަސައްކަތުގަ ރައްޔިތުންނަށް އެކައުންޓަބަލް ގޮތަކަށް، ޓްރާންސްޕޭރެންޓް ގޮތަކަށް މިކަން ވެގެން ދިޔުމުގެ މައްޗަށް. ހަމައެކަނި އެބޭނުމަށްޓަކާ އަޅުގަނޑު އެދުނީ ބައެއް މައުލޫމާތު ދޭން. އިއްޒަތްތެރި ރައްޔިތުންގެ ޚާއްޞަ މަޖިލީހުގެ ރައީސް މިކަން ރަނގަޅަށް ދެނެވަޑައިގެން ހުންނެވި. ރައްޔިތުންގެ ޚާއްޞަ މަޖިލިސް ރައީސް އަޅުގަނޑު އައީ އަންގަމުން މިކަން ވަމުންދާ ގޮތް. ކީއްވެގެންތޯއޭ މަނިކުފާނު މިކަމާ ތެރޭ ފިޔަވަޅެއް ނޭޅީ؟ އެ ސުވާލަށް އަޅުގަނޑު ޖަވާބު ބޭނުންވޭ. ރައްޔިތުންގެ ޚާއްޞަ މަޖިލީހުން މި ނަގާފަ 11 މެމްބަރުން ކޮމިޓީގެ އަނެއް މުގައްރިރު އެއްވެސް ފަދަ ހާލަތެއްގަ ކޮމިޓީގެ މެމްބަރުން ދެއްކި ވާހަކައަކަށް އަޅާވެސް ލާފަކާނެ، އަޑުވެސް އަހާފަކާނެ. ނެތީމަ އަދި ކޮބާތޯ އެމަނިކުފާނު އެ ކޮމިޓީގެ މުގައްރިރުކަމަށް ބަހައްޓަން ބޭނުން ނުވެގެން އަޅުގަނޑު ހުށަހަޅާ އެއަށް ތާ އަތޮޅު އިއްޒަތްތެރި މެމްބަރު ރިޔާޒު ތާއީދު ކުރައްވާ އެވެސް އެޖެންޑާވެސް ނުކުރެއްވި. އަދި އަނެއްކާ އެއްވެސް މައްސަލަ އެޖެންޑާވެސް ނުކުރެއްވި. ކިހިނެއްތޯ ރައްޔިތުންގެ ޚާއްޞަ މަޖިލީހުގެ 11 މެމްބަރުން ކޮމިޓީގެ މުގައްރިރަކަށް ހުންނަވާން އެވަރު ކަމެއް ކުރައްވަން ވާނީ؟ ކިހިނެއް ވެގެންތޯ އެވަރު ކަމެއް ކުރަން ޖެހޭނީ؟ ރައްޔިތުން މިހާ ބޮޑު މެންޑޭޓެއް ރައްޔިތުން ޚާއްޞަ މަޖިލީހުގަ ހަވާލުކޮށްފަ އޮތްއިރުގަ އެއްވެސް އިޚްލާޞްތެރިކަމެއް ނެތީސް، ރައްޔިތުންގެ މޫނަށް ކަދުރާޔަކަށް ނުބަލާ، މިވަރުގެ ބޮޑު ކަމެއް ކުރާނެ ކަމަށް އަޅުގަނޑު ކުޑަކޮށްވެސް ހިއެއް ނުކުރަން. މިއަދުތާ އަޅުގަނޑަށް ޔަގީން މިވީ މީނާއަކީ މިކަހަލަ ބޭފުޅެއްކަން. މި މަޖިލީހުގެ މެމްބަރަކަށް ވީތީވެސް އަޅުގަނޑު ލަދުގަންނަން މިކަހަލަ ވާހަކަ ދައްކަން ޖެހުނީތީ ކޮމިޓީގެ މުގައްރިރާ ދޭތެރޭގަ. މިހާރު ސާބިތުވާން އެބަ ޔައުމިއްޔާތައް ގެންނަވާ މި ކޮމިޓީއަށް. އަޅުގަނޑުމެން އެއްބަސްވެފަކާ ނޯންނާނެ ދާއިމީ ނަތީޖާ މީގަ ސޮއިކުރާކަށެއް. އެއްގޮތަކަށް އެއްބަސްވެފަކާ ނޯންނާނެ ކޮމިޓީން. ކޮމިޓީން އެއްބަސް ނުވެ، ކޮމިޓީގެ މުގައްރިރަކަށް ހުރެ އޭގަ ސޮއިކޮށްގެން ނުވާނެ. ފުރަތަމަވެސް އޮންނާނެ އަޅުގަނޑުމެން އެއްބަހެއް ނުވަމޭ ތިގޮތަށް ތިހެން ނަހަދާށޭ، ތިހެން ނަހަދާށޭ އާދޭސްކޮށް ދެފައިގަ ހިފާ އާދޭސްކޮށް ރޮއެފޭ މި ދަންނަވަނީ ތިކަން ނުކުރައްވައްޗޭ. އެއަށް ބެލުމެއް ނެތި ސޮއިކުރީ. މިހާރު ދެން ސަރުކާރުން އެ ކުރަންޖެހޭ ކަމެއް ސަރުކާރުން އޮތީ ކޮށްފަ. މުގައްރިރު މީގެ ޒިންމާ އުފުލަން ޖެހޭނީ. މިކަމުގަ ރައްޔިތުން ޚާއްޞަ މަޖިލީހުން ޒިންމާ އުފުލަން ޖެހޭނީ. ރައްޔިތުން ޚާއްޞަ މަޖިލީސް ރައީސާ، މުގައްރިރު ވާވު އަތޮޅު މެމްބަރު މި މޫސާ ނިޒާރު. އެމަނިކުފާނު އަޅުގަނޑުމެންގެ ވާހަކަ އަޑުނާސްވާ މިއަދު ހެދުމުގެ ސަބަބުން އެމަނިކުފާނު އެކަނި ބަދުނާމު ވާން ޖެހޭ ތަނެއްގަ މި ކޮމިޓީގެ ދެން ތިބި މެމްބަރުން ބަދުނާމު ވާތީވެ އެ މައްސަލާގަ އަޅުގަނޑު ކަންބޮޑުވޭ. ރައްޔިތުންގެ ޚާއްޞަ މަޖިލީހުގެ އިއްޒަތްތެރި ހުރިހާ މެމްބަރުން ވެސް އަޅުގަނޑަށް ހީވަނީ ބައްލަވާ ޖެހިވަޑައިގަންނަވާނެހެން ކޮމިޓީގެ ޔައުމިއްޔާތައް، ކޮމިޓީގެ ދެކެވިފަ ހުރި ވާހަކަތައް، ކޮމިޓީގެ ކޮންބައެއްތޯ ކޮންކަމެއް ކުރަން ހުށަހެޅީ، ކޮންބައެއްތޯ ކޮންކަމެއް ނުކުރާން ބޭނުންވީ، ކިހިނެއްތޯ މުގައްރިރު ގަވާއިދުންތޯ ކަންތައް ކުރީ. މީ މީހަކު ތޯތޯޔަކަށް ދައްކާލާ ވާހަކައެއް ނޫން. މިހިރީ ޑޮކިއުމެންޓް ފެންނަން. ކޮމިޓީ ޖަލްސާއެއް ވެއްޖާ ކޮމިޓީގެ އިދާރީ މޭޒު ހުންނާނެ، ކޮމިޓީގެ ރިކޯޑިން ހުންނާނެ، ކޮމިޓީގެ ކަންތައްތައް ހިނގާފައި އޮންނާނެ. މޫސާ ނިޒާރު އަޅުގަނޑަކަށް ނޭގެ ރައްޔިތުން ޚާއްޞަ މަޖިލީހުގެ 11 މެމްބަރުން ކޮމިޓީއަށް ދީފައިވާ އިޚްތިޔާރު އަމިއްލަފުޅަށް އެ ބޭނުންކުރީ ކޮން ހައިސިއްޔަތަކުން ކަމެއް. އެޔަށް އަޅުގަނޑަށް ހީވަނީ މި މަޖިލީހުގެ ޖަވާބުދާރީވެސް ވާން އެމަނިކުފާނު ޖެހިވަޑައިގަންނަވާނެ. އަޅުގަނޑަކީ ހަމަ ފެށުނީއްސުރެން މިކަން ރަނގަޅަށް ގެންދަން ބޭނުންވި މީހެއް. އަޅުގަނޑު ބޭނުންވަނީ މިކަން ރަނގަޅަށް ގެންގޮސް ރައްޔިތުންނަށް ޚާއްޞަ ގޮތެއްގަ މި ވޯޓު ކަންތައް ދިޔައީ ރަނގަޅަށް ކަމަށް މި ކޮމިޓީން ގޮތެއް ނިންމަން. ހަމަ ތެޅިފޮޅިގެންފާ މިހާރު ސޮއިކޮށްލި. ސޮއިކޮށްލާފާ މި ބުނަނީ ތިމަންނާ ކަންތައް ކުރީ ވަރަށް ރަނގަޅަށޭ. ހަމަ ކޮމިޓީގަސް ވާހަކަ ދައްކަވާ ގޮތަށް މޫސާ ނިޒާރު ދެންމެ މިރޭ މިތާގަސް ވާހަކަ ދެއްކީ. އެހެންވީމަ އަޅުގަނޑު ވަރަށް ހިތާމަކުރަން އިއްޒަތްތެރި ރައީސް. ދެން ދަންނަވާލަން ބޭނުންވަނީ މިކަހަލަ މައްސަލަތައް މިހެން ދިމާވަނީ މިކަހަލަ ކޮމިޓީތަކަށް އަޅުގަނޑުމެން ދީފައިވާ މެންޑޭޓް ސާފުކޮށް ލިޔެފަ ނެތީމާ ކަމަށް ބައެއް ބޭފުޅުން ވިދާޅުވާއިރު މެންޑޭޓް އޮތީ ސާފުކޮށް ދީފަ. ރައްޔިތުން ޚާއްޞަ މަޖިލިސް ގަވާއިދުގެ 23 ވަނަ މާއްދާގަ އެބަ ބުނޭ މިކަމަށްޓަކާ އަޅުގަނޑުމެން ފާސްކުރި ޕޭޕަރުގަ އެބަ ބުނޭ އަޅުގަނޑުމެން އަމަލު ކުރަން ޖެހޭ ގޮތް. އަޅުގަނޑުމެން ބަލަން ޖެހޭ ކަންތައްތައް، އަޅުގަނޑުމެން ޗެކް ކުރަން ޖެހޭ ކަންތައްތައް. މިއިން އެއްވެސް ކަމަކަށް މޫސާ ނިޒާރު މުގައްރިރު ނުބައްލަވާ އަދި ބެލުމަށް ހުރަސްއަޅާ ކަނޑައެޅިގެން ނުބަލާ، ކަނޑައެޅިގެން ފުރުސަތުވެސް ނުދީ، ކޮމިޓީގެ ހަމަ އެއްވެސް މަސައްކަތެއް ކުރިޔަކަށް ނުދެއްވާ، ސޮއިކޮށް މިކަން ނިންމީމަ، ނަތީޖާ މިއޮތީ މިއަދު މިހިސާބަށް އައިސް. މިކަމަށްޓަކާ އަޅުގަނޑު ހިތާމަކުރަން، މިކަމަށްޓަކާ މޫސާ ނިޒާރު ކޮމިޓީގެ މުގައްރިރު ހައިސިއްޔަތުން ޒިންމާ އުފުލަން ޖެހޭނެ، އަދި ޒިންމާ ކުރުވަން ވެސް ޖެހޭނެ މި މަޖިލީހުން، އަދި މިއަށްޓަކާ ގޮތެއް ވެސް ނިންމަން ޖެހޭނެ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މި އިއްޒަތްތެރި މެމްބަރު ވާހަކަފުޅުގަ ޚާއްޞަ މަޖިލީސްގެ ރައީސް ޒިންމާ އުފުލަން ޖެހޭ ވާހަކަ ވިދާޅުވީމަ އަޅުގަނޑު ދަންނަވާލާނަން. މަނިކުފާނު އިއްޒަތްތެރި މެމްބަރު ވިދާޅުވީމަ އަޅުގަނޑު އެ ކޮމިޓީއަށް ދިޔައިން. އަޅުގަނޑު އެ ކޮމިޓީގަ ހާޒިރުވެ، އަޅުގަނޑު އެ ކޮމިޓީގެ މެމްބަރެއް ނޫން. ޚާއްޞަ މަޖިލީހުގެ ގަވާއިދުގަ އޮންނަ ގޮތުން އަޅުގަނޑަކަށެއް ނޯވޭ ކޮމިޓީތަކަށް ވަކި ގޮތަކަށް ކަންތައްތައް ކުރުމަށް އަންގާ ހެދުމުގެ މި ގަވާއިދުގަ އެކުލަވާލެވިފަކަ. އެހެންވީމަ، އެހެންނަމަވެސް އަޅުގަނޑު މެމްބަރެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑު ދެންނެވިން ކޮމިޓީތަކުގެ މަސައްކަތް ހިންގުމަށް ހަމަޖެހިފައިވާ ގޮތާ އެއްގޮތަށް، އެ ޤަވާއިދާ އެއްގޮތަށް ޢަމަލުކޮށްދެއްވުމަށް. އެއީ، އެގޮތަކީ މެޖޯރިޓީ ލިބިގެން ނޫން ގޮތަކަށް ކަމެއް ނުނިންމެވުމަށް. އެކަން ތި އިއްޒަތްތެރި މެމްބަރުވެސް އަޑުއައްސަވާނެ. އާދެ. އަދި އެއާއެކުގަ ދެން އަޅުގަނޑު ފުރުސަތު އަރުވާނީ މުލަކު އަތޮޅުގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ސުލައިމާން އެކު. އާދެ. ނިޒާމާ ބެހޭ ނުކުތާ މާލޭގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް އިސްމާޢީލް. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވާ ނުކުތާއަކީ، ދެންމެ ގާފުއަލިފްގެ އިއްޒަތްތެރި މެމްބަރު ޢަބްދުﷲ ޖާބިރުގެ ވާހަކަފުޅުގަ އެ ކޮމިޓީގެ މެމްބަރެއްގެ ހައިސިއްޔަތުން އޭނާ ވިދާޅުވެއްޖެ، ކޮމިޓީގެ އަޣްލަބިއްޔަތު ނެތި މުޤައްރިރު ނިންމެވުމެއް ނިންމަވާ ސޮއިކުރެއްވި ކަމަށް. އެހެންވީމަ އަޅުގަނޑު ހީވަނީ މި ބަހުސް އިތުރަށް ކުރިއަށް ގެންދެވޭނީ ކޮމިޓީގެ މުޤައްރިރު މިތާނގަ ހާމަކޮށްދެއްވަން އެބަ ޖެހޭ، މަޖިލީހުގެ ގަވާއިދުގައި އޮތްގޮތަށް ކޮމިޓީގެ އަޣްލަބިއްޔަތު މެމްބަރުންގެ ތާއީދު ލިބިގެންތޯ މުޤައްރިރު ސޮއި ކުރެއްވީ ނުވަތަ ނޫންތޯ. އެހެން ނޫން ކަމަށް ވަންޏާ އެއީ ވަރަށް ބޮޑު މައްސަލައެއް. މި ބަހުސް ދެން ދާނެ ޑިރެކްޝަން ކަނޑައެޅޭނީ އެކަން އަޅުގަނޑުމެންނަށް އެނގިގެން ކަމަށް ވާތީ މަނިކުފާނު ސަމާލުކަމަށްޓަކާ ދަންނަވާލަން. ނިޒާމާ ބެހޭ ނުކުތާ، ތާ އަތޮޅުގެ އިއްޒަތްތެރި މެމްބަރު ރިޔާޒު ރަޝީދު. އިއްޒަތްތެރި ރައީސް، މި މާލޭގެ އިއްޒަތްތެރި މެމްބަރު ދެންމެ ވިދާޅުވި ބަސްފުޅަކީ އެންމެ ރަނގަޅު ބަސްފުޅެއް ކަމަކަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. އެއީ މި ޚާއްޞަ މަޖިލީހުން ތައްޔާރުކުރި ގަވާއިދުގެ 23 ވަނަ މާއްދާގަ ވަރަށް ސާފުކޮށް މުގައްރިރަށް އެ ފުރުސަތު ލިބިފަ ވޭ އެގޮތަށް އޭގަ ސޮއިކުރަން. ދެން އެ މައްސަލަ ގެނައިމަ އަޅުގަނޑުމެން އެއާ އިދިކޮޅު ހެދިން. މި އަޅުގަނޑުމެން ނުޖެހޭނެ ތި ކޮންމެހެން ތިކަން ނިންމާކަށެއް. އެހެންވީމަ ރެކޯޑަށްޓަކާ އަޅުގަނޑު ދަންނަވާލީ. އެހެންނަމަވެސް މި ގާފުއަލިފްގެ އިއްޒަތްތެރި މެމްބަރު ޢަބްދުﷲ ޖާބިރު ދެއްކި ވާހަކަތަކަކީ ހަމަ ރަނގަޅު ވާހަކަ. އެހެންނަމަވެސް ދެންމެ މާލޭ އިއްޒަތްތެރި މެމްބަރު އެ ދެއްކެވި ވާހަކަ އެއީ ރަނގަޅު ވާހަކައަކަށް އަޅުގަނޑަކަށް ނުފެނޭ. ނޯ، އެ ރެކޯޑަށްޓަކާ އަޅުގަނޑު ވާހަކަ ފުރުސަތު ހޯއްދަވައިގެން ނިޒާމާ ބެހޭ ނުކުތާގެ ދަށުން ވާހަކަފުޅު ނުދެއްކެވިއްޔާ ކަންނޭނގެ ރަނގަޅުވާނީ އިނގޭތޯ. އެހެންވީމަ ނިޒާމާ ބެހޭ ނުކުތާއަކަށް ބަލައިގެން އޮވެކަށެއް ނެތް. ދެން މާލޭގެ އިއްޒަތްތެރި މެމްބަރު އަޅުގަނޑު ދަންނަވާލާނީ އެކަން ކަނޑައަޅުއްވާ ދެއްވާނީ މި އިއްޒަތްތެރި މަޖިލީހުންނޭ. އަޅުގަނޑު މި އެއަށް ވަކި ގޮތެއް ހޯދާ މި ތަޙްޤީޤު ކުރުމުގެ މަރުޙަލާއެއް ނޫންކަން ދަންނަވާލަން. އެހެންވީމަ އަޅުގަނޑު ދެން ފުރުސަތު އަރުވާނީ މުލަކު އަތޮޅުގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ސުލައިމާން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، އިއްޒަތްތެރި ރައީސް، މިހާ ހިސާބުން ވެސް އަޅުގަނޑުމެންނަށް ވަރަށް ފާޅުކަން ބޮޑު ގޮތެއްގަ އެބަ އެނގޭ މި ވޯޓުގެ މައްސަލަތަކެއް އެބަ އުޅޭކަން. ސަބަބަކީ، މި ވޯޓަކީ މި މަޖިލީހުން ބޭނުން ވެގެން ނެގި ވޯޓެއް. ވޯޓުގެ ހުރިހާ ކަމެއް ބެލެހެއްޓުން ހަވާލު ކޮށްފަވަނީ 11 މެމްބަރުން ކޮމިޓީއަށް. 11 މެމްބަރުން ކޮމިޓީގެ މުޤައްރިރު ވިދާޅުވަނީ މިކަން ކުރީ ވަރަށް ރަނގަޅަށޭ. އެހެންނަމަވެސް، މެމްބަރުންގެ ފަރާތުން، އެހެން މެމްބަރުންގެ ފަރާތުން އިވިގެން މިދަނީ އެކަން ކުރީ ރަނގަޅަކަށް ނޫނޭ. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާނީ މާލޭގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް އިސްމާޢީލް ވިދާޅުވި ވާހަކަފުޅެއް ވަރަށް ރަނގަޅު ވާހަކަފުޅެއް. ސަބަބަކީ އަޅުގަނޑުމެންގެ ޤަވާއިދުގައި ބުނޭ ކޮމިޓީ ކަމެއް ނިންމޭނީ އަޣުލަބިއްޔަތުންނޭ. ކޮމިޓީ ނުނިންމާ ކަމެއް ކޮމިޓީގެ މުޤައްރިރަކަށް ނުކުރެއްވޭނެ. އެހެންވީމަ، އެކަން ސާފުކޮށްފަ ނޫނީ ކުރިއަށް ނުދިއުމުގެ ގޮތުން، އިޙްތިޖާޖު ކުރުމުގެ ގޮތުން އަޅުގަނޑު އެހެން އިށީންނާނެ ވާހަކަ ނުދައްކާ، އެކަން ސާފު ކުރީމަ ނޫނީ ނުދައްކާނެ ވާހަކަ. ޝުކުރިއްޔާ. އާދެ، ނިޒާމާ ބެހޭ ނުކުތާ އަލިފް ދާލުގެ އިއްޒަތްތެރި މެމްބަރު އިލްޔާސް ޙުސައިން އިބްރާހިމް. ދެންމެ ރިޔާސަތުން ތި ވިދާޅުވީ ހަމަ ކަނޑައެޅިގެން ދޮގެއް. ރައީސް ޒިންމާ އުފުލަން ޖެހޭނެ މައްސަލައެއް މި މައްސަލައަކީ. ރައީސް އިއްޒަތްތެރި މެމްބަރު އިށީނދެވަޑައިގެން. އަޅުގަނޑު މި ދަންނަވަނީ އިށީނދެވަޑައިގެންދެއްވުން އެދެން. އިއްޒަތްތެރި މެމްބަރު ޤަވާއިދަށް ޙުރުމަތްތެރިކޮށް ހިއްތެވުން އެދެން. އިއްޒަތްތެރި މެމްބަރު ޤަވާއިދަށް ޙުރުމަތްތެރިކޮށް ހިއްތެވުން އަދިވެސް އެއްފަހަރު ދަންނަވަން. ރިޔާޒު ރަޝީދު، ތާ އަތޮޅުގެ އިއްޒަތްތެރި މެމްބަރު ނިޒާމާ ބެހޭ ނުކުތާ. މި އިއްޒަތްތެރި ރައީސް، މި ކޮމިޓީގަ ހަމަ ގިނަ ފަހަރު ދިމާވަނީ މި މައްސަލަ. އަޅުގަނޑުގެ ހައިސިއްޔަތަށް ބައްލަވާފަ އިއްޒަތްތެރި ރައީސް ގޮތެއް ނުނިންމަވާ، އަޅުގަނޑު މި ދައްކާ ވާހަކަ އަޑުއައްސަވާލައްވާފަ ވަޑައިގަންނަވައިފިއްޔާ ފަސޭހަވާނެ މި މަޖިލިސް ގެންދަން. ދެން މީމަތޮޅު އިއްޒަތްތެރި މެމްބަރު ވިދާޅުވެއްޖެ ތިމަންނަ އޭގެ ޖަވާބު ދެއްވާށޭ. އެހެންވެގެން އަޅުގަނޑު މި ގަވާއިދު ކަނޑައެޅިގެން އެބައޮތް މުގައްރިރަށް އެ ބާރު ދީފަ. އެހެންވީމަ ރައީސް ވިދާޅުވަންވީ ނޫންތޯ އެހެން؟ އަޅުގަނޑުމެން ތައްޔާރުކުރި ގަވާއިދުގެ 23 ވަނަ މާއްދާގައި ބުނޭ މުގައްރިރަށް އެ ބާރު ލިބިގެންވޭ ކަމިޝަނަރ އޮފް އިލެކްޝަން. އެހެންވެ އެ ބާރުގެ ދަށުން އެކަން ކުރެއްވި. ޖުމްލަ ގޮތެއްގަ އަޅުގަނޑު ތާއީދެއް ނުކުރަން މުގައްރިރު ކުރެއްވި މި ކަންތައްތައް ކޮމިޓީ ގެންދިޔަ ގޮތް. އެހެންވެސް އެކަން ކުރެއްވީ އެ ކުރެވެން އޮތް ގޮތުގެ މަތިން އެ ބާރު ލިބިފަ އޮތީމަ. އެހެންވެ އެކަން އަޑުއައްސަވާލާފަ ގެންދިޔައްޔާ އަޅުގަނޑު ރަނގަޅުވާނެހެން. އާންމު ގޮތެއްގަ އިއްޒަތްތެރި ރައީސަކީ އަޅުގަނޑުމެން އެންމެން ވެސް ވަރަށް ލޯބިވާ، އަޅުގަނޑުމެން އެދޭ ގޮތަށް ގިނަ ފަހަރު ކަންތައްތައް ކުރައްވާ ބޭފުޅެއްކަން އަޅުގަނޑު ހަމަ ހަނދާންކޮށް، މި އިއްޒަތްތެރި މެމްބަރު އިށީނދެވަޑައިގަންނަވާ. މާލޭގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް އިސްމާއިލް، ނިޒާމާ ބެހޭ ނުކުތާއެއް. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު މަނިކުފާނަކާވެސް އަދި މި އިއްޒަތްތެރި މަޖިލީހުގެ އެހެން މެމްބަރަކާވެސް ޖަދަލުކޮށް ކޮންމެހެން ވާހަކަ ދައްކާކަށް ބޭނުމެއް ނޫން. ނިޒާމީ ނުކުތާއަކަށް މެމްބަރަކު ދައްކަވާ ވާހަކަފުޅަކަށް ޖަވާބު ދެއްވާނީ އަނެއް މެމްބަރަކުވެސް ނޫން، މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް އެއަށް ޖަވާބު ދެއްވާނީ. އަޅުގަނޑު މަނިކުފާނާ މަޖިލީހުގެ މެމްބަރުންގެ ސަމާލުކަމަށް ގެންނަން ބޭނުންވަނީ މަޖިލީހުގެ ގަވާއިދުގެ 33 ވަނަ މާއްދާގެ ށަވިޔަނި. އޭގަ ވަރަށް ސާފުކޮށް އެބުނޭ މި މާއްދާގެ ހާގާ ބަޔާންކޮށްފައިވާ ކޮމިޓީއަކުން ނިންމަންޖެހޭ ކަންކަން ނިންމާނީ ކޮމިޓީގެ އަޣުލަބިއްޔަތުންނޭ. އެހެންމަ މުޤައްރިރެއް ސޮއެކުރާނީ އޮތަކަސް، ކޮމިޓީގެ އަޣުލަބިއްޔަތުން ނުނިންމާ ކަމެއްގަ މުޤައްރިރަކަށް ސޮއެއް ނުކުރެއްވޭނެ. ޤާނޫނުއަސާސީގަ އޮވޭ ރައީސުލްޖުމްހޫރިއްޔާ އަރިހަށް ތަސްދީޤު ކުރަން އެއްޗިހި ފޮނުވާނީ މަޖިލީހުގެ ރައީސޭ. އެހެން މަޖިލީހުން ފާސް ނުކުރެވެސް މަޖިލީހުގެ ރައީސް ސޮއެކުރައްވާ ފޮނުއްވަންވީތޯ؟ އާދެ، މާލޭގެ އިއްޒަތްތެރި މެމްބަރަށް އަޅުގަނޑު ދަންނަވާލަން އޮތީ އަދި މި އެ ކޮމިޓީގެ ހިމެނިވަޑައިގަންނަވާ އިއްޒަތްތެރި މެމްބަރުން ފާޅުކުރައްވައިފި އެ ކޮމިޓީގެ އަޣުލަބިއްޔަތެއް އޮވެގެން ނޫންކަން އޭގެ ސޮއިކުރެއްވި ކަމަށް ވަންޏާ ސޮއިކުރައްވާފަ ވަނީ. އެއީ އެނގި ފާޅުވެގެން މައްސަލައެއް. އެހެންވީމަ އިތުރަކަށް އަޅުގަނޑު އެކަން ދަންނަވާކަށެއް ނުޖެހޭ. އެ ކޮމިޓީން ހަމަ ވަރަށް ރަނގަޅަށް އަޅުގަނޑުވެސް ދަންނަވާފިން، އަޅުގަނޑުވެސް ދެންނެވީމޭ ކޮމިޓީގެ އަޣުލަބިއްޔަތުން ނުލިބޭ ކަމެއް ނުކުރައްވާށޭ، މަޖިލީހުގެ ޤަވާއިދަށް ޙުރުމަތްތެރިކޮށް ހިއްތަވައިގެން ގެންދަވާށޭ. އެހެން އަޅުގަނޑު ދެންނެވި. އިއްޒަތްތެރި މެމްބަރު އަޅުގަނޑު ދަންނަވާފީމޭ ކުރީގަވެސް އިނގޭތޯ. އިއްޒަތްތެރި މެމްބަރު އަޑުއިވިވަޑާ ނުގަތީ ކަމަށް ވެދާނެ ވަރަށް ސާފުކޮށް މި ގާފު އަލިފުގެ އިއްޒަތްތެރި މެމްބަރު ވާހަކަފުޅު ދެއްކެވީމަ އަޅުގަނޑު ވާހަކަ ދެންނެވި އިނގޭތޯ. އާދެ، އެހެންވީމަ އަޅުގަނޑު ދެންނެވީ މި މަޖިލީހުގެ ފްލޯއިންނޭ ދެން އެއަށް ގޮތެއް ނިންމަވަން އިއްޒަތްތެރި 25 މެމްބަރުން ހުށަހަޅުއްވާފަ މި ވަނީ. އެހެންވީމަ އެ މައްސަލައެއް އަޅުގަނޑު މި ގެންދަނީ އެޖެންޑާކޮށްގެން އިނގޭތޯ. އާދެ، އެހެންވީމަ ވާހަކަފުޅު ދައްކަވަން އަޅުގަނޑު ފުރުސަތު އެރުވީ މުލަކަތޮޅުގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ސުލައިމާން ވާހަކަފުޅު ދައްކަވަން. އާދެ، ބޭރަށް ވަޑައިގެން ދެން ހުވަދުއަތޮޅުގެ ދެކުނުބުރީގެ އިއްޒަތްތެރި މެމްބަރު ޒާހިރު އާދަމް. بسم الله الرحمن الرحيم. السلام عليكم ورحمة الله وبركاته. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، އަޅުގަނޑުވެސް މި ޖަލްސާގެ ފުރުސަތުގައި ދަންނަވާލީ، މި ޖަލްސާއަށް އެޖެންޑާ ކުރެވިފައިވާ 25 މެމްބަރުން ހުށަހަޅާފައިވާ ޕެޓިޝަނާ ބެހޭގޮތުން ބަހުސް ކުރަމުންދާއިރުގަ، އަޅުގަނޑަށް ވެސް ކޮންމެސް އެއްޗެއް ދަންނަވާލުމުގެ ފުރުސަތު ލިބޭތޯ، އެހެންވީމަ މާތް ﷲގެ އިރާދަފުޅާ މިއޮތީ ފުރުސަތު ލިބިފަކަން. އާދެ، އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ދަންނަވަން ޖެހެނީ، ކަނޑައެޅިގެން 11 މެމްބަރުންގެ ކޮމިޓީއަށް އެ ކޮމިޓީން އަދާކުރަންޖެހޭ ޒިންމާ އަދާ ނުކުރެވޭ. މިހެން މި ދަންނަވަން ޖެހެނީ ސަބަބެއް ނެތިއެއް ނޫން. 11 މެމްބަރުންގެ ކޮމިޓީއަށް އެޑްރެސް ކޮށްފަ، 11 މެމްބަރުންގެ ކޮމިޓީގެ މުގައްރިރަށް އެޑްރެސް ކޮށްފަ ފޮނުވާފަ ހުރި ސިޓީތަކުގެ ކޮޕީތައް އެބަ ހުއްޓޭ އަޅުގަނޑު އަތުގަ. އެއިން އެއްވެސް ކޮޕީއަކަށް ނެތޭ، އެއްވެސް ސިޓީއަކަށް ނެތޭ އަމަލީ ފިޔަވަޅު އެޅިފަކާއެއް. އަޅުގަނޑު 11 މެމްބަރުން ކޮމިޓީއަށް ހާޒިރުވެ، އަޅުގަނޑު އަމިއްލައަށް އަޅުގަނޑު 11 މެމްބަރުން ކޮމިޓީގެ މުގައްރިރަށް ދެންނެވީމޭ މި މައްސަލަތައް ބައްލަވާ ދެއްވާށޭ. ބީރު ކަންފަތެކޭ ދެއްވީ. އިއްޒަތްތެރި ރައީސް، 18 އޮގަސްޓުގަ މި ނެގުނު ރެފަރެންޑަމް ވޯޓަކީ މީ އަޅުގަނޑުމެންގެ އަންނަން އޮތް ޖީލަށް ދިވެހިރާއްޖޭގެ މުސްތަޤްބަލް ބިނާކުރުމަށް ނެގުނު ވޯޓެއް. މީ ވަކި މީހެއްގެ ހައްގަށް ރައްކާތެރިވާން، ވަކި މީހެއްގެ ޖީބަށް ބަރުކުރާކަށް، ވަކި މީހެއްގެ ކޮނޑަށް ބަރުކުރާކަށް، ވަކި މީހެއްގެ އިސްތަށިފުޅަށް ލުއިކުރާކަށް ނެގުނު ވޯޓެއް ނޫން މިއަކީ. މި ވޯޓުގެ ހައްގުވެރިންނަކީ ދިވެހި ރައްޔިތުން. މި ވޯޓުގެ މޫލަވެރިންނަކީ މި އިއްޒަތްތެރި މަޖިލީހުގެ މެމްބަރު. އެކަމަކު ކަންވީ އެހެންތޯ؟ އަޅުގަނޑަކީ މި މަންޒަރު ލޮލުން ދެކުނު މީހެއް، އަތުން ހިފި މީހެއް. ރިކޯޑާ އެކު އަޅުގަނޑު އަތުގަ އެބަހުރި. ބޭނުންފުޅިއްޔާ މި އިއްޒަތްތެރި މަޖިލީހަށް ހުށަހަޅާދޭނެ. އެހެނަސް އަޅުގަނޑު ޚިޔާލުކުރީ ހަމަ އަނގައިން ނުބުނެ މަޑުމަޑުން އިނދެވޭތޯ މިތާގަ. އެހެނަސް އަޅުގަނޑަށްވުރެ ކުރިން މި އިއްޒަތްތެރި މަޖިލީހުގެ ވާހަކަފުޅު ދެއްކެވި މެމްބަރަކު، އާދެ، އައްޑުއަތޮޅުގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ޝަރީފް ވިދާޅުވެއްޖެ، ދިވެހި ރައްޔިތުންގެ ހައްގުތައް އަޅުގަނޑުމެން ކާލަނީ. އެހެން އަޅުގަނޑުމެން ނޫނޭ ދިވެހި ރައްޔިތުންގެ ހައްގުތައް ކާލައިގެން މި އުޅެނީ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެންނަކީ މި ވޯޓުގެ މަސްއޫލިއްޔަތު އަދާކުރަން ތިބި މީހުން. އަޅުގަނޑުމެން މި އިއްޒަތްތެރި މަޖިލީހުން 11 މެމްބަރުންގެ ކޮމިޓީއެއް ހޮވާ، އެ ކޮމިޓީގެ އެ މަސްއޫލިއްޔަތު އަދާކުރަން ހަވާލުކުރީމަ، އެ ކޮމިޓީއަށް އެ މަސްއޫލިއްޔަތު އަދާ ނުކުރެވުނީމަ، އެ ކޮމިޓީގެ ފަހަތުގަ އަޅުގަނޑުމެން ތިބެން އެބަ ޖެހޭ އެ ކޮމިޓީން ކުރި ކަންތައްތައް ކަމުދަންޏާ ކަމުދޭތޯ، ނުދަންޏާ ނުދޭތޯ ބުނަން. އިލެކްޝަން ކަމިޝަނަރަކީ އަޅުގަނޑުމެން އިދާރީ ގޮތުން މި ވޯޓު ކަންތައް ބަލަހައްޓަން ހަވާލުކުރި މީހެއް، ފަރާތެއް. ހަގީގަތުގަ އިލެކްޝަން ކަމިޝަނަރ ވެސް މި ކަންތައްތައް ކުރެވޭނީ މި 11 މެމްބަރު ކޮމިޓީގެ ލަފާގެ މަތިން. މިއޮތީ ކަނޑައެޅިގެން ފެންނަ މި އިއްޒަތްތެރި މަޖިލީހުން ފާސްކޮށްފައި ގަވާއިދެއް މީ. މި ގަވާއިދާ ޚިލާފަކަށް ނުކުރެވޭނެ އެކަމެއް. އިލެކްޝަން ކަމިޝަނަރަކަށް ނޯންނާނެ އާންމު އިންތިޚާބާ އެއްގޮތަކަށް މިކަން ގެންދެވޭކަށެއް. އާންމު އިންތިޚާބާ މިއާ މުޅިން ތަފާތު ދެ އެއްޗެކޭ މީ. މީ އާންމު އިންތިޚާބެއް ނޫނޭ، މީ މި އިއްޒަތްތެރި މަޖިލީހުގެ